ఈరోజు కథలోకి వెళ్ళిపోదామా? మరెందుకు ఆలస్యం, కథలోకి వెళ్ళిపోదాం. ఫ్రెండ్స్, మీకు అక్బర్ బిర్బల్ తెలుసా? నేను చెప్తుండే అక్బర్ బిర్బల్ కథ. ఒకసారి అక్బర్ మరియు బిర్బల్ అడవికని బయలుదేరుతాడు. అక్బర్కి ఒక సందేహం వస్తుంది. బిర్బల్ని అడుగుతాడు. బిర్బల్, ఇప్పుడు ఇక్కడ ఏదైనా ఆపద వస్తే అప్పుడు నువ్వు ఏం చేస్తావు? ఏముంది ప్రభు, ఆ ఆపద నుంచి బయటపడాలంటే ఉపాయాన్ని ఆలోచించాలి అని అంటాడు. ఉపాయం ఒక్కటేనా? ఆయుధం ఉంటే సరిపోదా అని అక్బర్ అంటాడు. లేదు ప్రభు, ఆయుధం కంటే ఉపాయమే గొప్పది అని బిర్బల్ అంటాడు. వాళ్ళిద్దరూ అలా వాదించుకుంటూ ఉంటారు. మధ్యలో ఏనుగు శబ్దం వస్తుంది. దాన్ని అక్బర్ మరియు బిర్బల్ వింటాడు. అక్బర్ తన ఆయుధాన్ని పట్టుకొని ఏనుగు ముందు నిల్చుంటాడు. అయినా ఏనుగు వచ్చేస్తూనే ఉంటుంది. అది చూసిన బిర్బల్ తనకు ఒక ఉపాయం వస్తుంది. రండి ప్రభు, మనం చెట్టుని ఎక్కుదామని బిర్బల్ అంటాడు. వాళ్ళిద్దరు కలిసి చెట్టు ఎక్కేస్తాడు. ఏనుగు వెళ్ళిపోతుంది. అప్పుడు బిర్బల్ ఇలా అంటాడు, చూసారా ప్రభు, ఆయుధం కంటే ఉపాయం ఎంత గొప్పదో అని అంటాడు. నువ్వు చెప్పింది నిజమే బిర్బల్ అని చెప్పి అక్బర్ బిర్బల్ని మెచ్చాడు. సో ఫ్రెండ్స్, మీకు ఈ కథలో నీతి తెలిసిందా? నేను చెప్తాను. మనకి అపాయం వచ్చినప్పుడు దాని ఉపాయాన్ని ఆలోచించి అపాయం నుంచి బయటపడిపోవాలి. బాయ్ బాయ్. మీకు కనుక ఈ వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్